You dear, sweet delectable you. Here, you got me tingling like we're on a Ferris wheel ride. You, ooh, sweet delectable you. Ooh, came sweeping in just like you knew we were meant to unite. Is this really happening or am I swirling through? 갑자기 두 개를 끓였어? 와, 대박. 많이 배고팠구나. 그럼 차가운데 데펴줄까? 내가 먹어도 되겠어? 뭔가를 먹고 전 다시 누울 거예요. 11시까지만 누워 있어야겠어요. 기대 씨, 이거 봐. 모기 물렸나 봐. 다래끼 났네. 하도 비벼서. 다래끼라고? 손도 안 씻고 맨 눈 비비니까 그렇지. 자기야, 차가운 걸로 좀 하면 가늘었나? 너무 차가워서 못 되겠어? 어떻게 알았어? 다래끼 안 한 거 같아. 내가 볼 때 그냥 부은 거 같아. 속았어. 앞머리를 자를 거예요. 앞머리가 너무 길어가지고 앞머리를 좀 자를 겁니다. 휴. 이렇게 옆머리를 잘랐어요. 옆머리까지. 앞머리 자르는 게 이렇게도 어렵다니요, 여러분. 앞머리 잘랐으니까 두루두루를 말 거예요. 왜 이렇게 추워, 집이? 에어컨 됐나? 난 더워 죽겠어서.
여러분. 오이. 나갔다 올게요. 오늘은 편하게 이렇게 입고 갔다 오겠습니다. 그만한 보면 보고 싶은 무슨 노래인지? 처음 듣는 노래인데? 나나나나 생각나는 그런 사람이 나나나나 생각나는? 내 여자친구에게 떨어졌네. 어떤 거? 나를 찍고 있는데 뭘? 차를 바꿔야 돼. 차를 왜 바꿔지? 멀쩡한데. 아가랑 함께 해야 되는데. 아가랑 함께 할 수 있어 이 차로 충분히. 이 차로? 안 돼. 이게 차... 나 앞머리 잘랐는데. 사장님 아웃백 왔는데요. 지금 런치 메뉴 보고 있어. 런치 메뉴? 런치 몇 시까지야? 이게 먹고 싶으면 이거 먹고 아니면은 이거 중에 먹어도 되면 이거 먹고. 잘 먹겠습니다. 애들을 죽이는지 아니면 애들을 죽이는지. 대박. 이렇게 룰을 떨어뜨리는 거야. 왜? 기름은 버릴게. 술로 먹어. 병원에서 자연. 여러분 밥 다 먹고 네일 받으러 갈 거예요. 네일. 손톱이 지금 다 요모냥 욕골이 나가지고. 기대는 지금 집에 갔고 저는 동네 바로 앞에 있는 네일샵 갈 거예요. 안녕하세요. 예약하신 거 맞으시죠? 네. 여러분 저는 지금 집에 왔고 네일 다 끝났어요. 짠. 여기도 이렇게 깔끔하게 기대는 자고 있고 과일을 먹고 과일 먹고 지금 5시 반이니까 일단 과일을 먹을게요. 여러분 저 엄청 잠들어가지고 지금 일어났는데 8시에요. 8시 이게 무슨 일이야. 아 근데 하늘 진짜 너무 예쁘다. 하늘 보세요, 여러분. 하늘 보세요. 지금 10시인데 잠도 안 오고 할 것도 없고 아 정말 뭐 하는 걸까요? 대박 사건. 개 맛있겠다. 뭐 하냐?
왜? 그거 아니지. 왜? 아. 미안 미안. 짜증나. 미안 미안. 여러분, 오늘은 친구랑 같이 원데이 클래스를 갈 거예요. 가방 만들기. 친구가 저 태교하라고 알아봐 준 거여가지고 안 갈 수가 없었어요. 친구랑 같이 가서 재밌게 하도록 하겠습니다. 9시 반, 10시 반까지 만나기로 했으니까 빨리 준비하고. 오늘 날씨 진짜 너무 좋네요. 엄청 덥긴 하지만 좋아요, 날씨는. 오랜만에 머리를 묶었더니 되게 거추장스럽네. 예쁜 척 해보려고 머리 묶었는데 굉장히 거추장스럽네요. 다 풀고 모자를 쓸까. 얼른 타야 되겠다, 승희야. 뒤에 차 와. 야, 네 가방. 야, 맛있다. 맛있어? 먹어볼래? 아니, 나 이거 먹을래. 이따 실 같이 자를게요. 얘네 절반 네. 정도 하는 데까지가 좀 시간이 오래 걸리고요. 실만 있으면 알 하는 것만 나오는 거. 이거 안 빠지죠, 선생님? 예. 빠질 것 같은데, 그러니까. 이제 두 줄은 중심으로 가만히 있는 실이고요. 양옆에 있는 실이 매듭을 해야 왼쪽 실이 먼저 오른쪽으로, 오른쪽 실이 왼쪽 실이 위로 올리시고요. 이 오른쪽 실이 뒤로 돌아서 여기로 나올 거예요. 이렇게요? 이렇게? 얘도 같이 들고 하셔야 돼요. 그 다음에는 오른쪽 실을 움직여서 이렇게 그렇게 아예 묶어버리는 거예요? 네. 이해했어? 했는데 해봐야 될 것 같아. 주방 실제하는 부분은 이쪽 방금도 이상한 거죠? 검사 계속 이상한 거 아니야? 오른쪽도 시작하셨고 오른쪽도 시작하셨고 그래요? 그러면 이렇게 했어. 너무 속상해. Overdose of empathy, my pops to me. More screenshots of me, the streets are free. Go ahead and take from me. Feeling right out of line. Gotta hit my boy Ricky for the whip of time. Proud of driven, but it's nothing but the climb and grind. Take my time, tripping over space and time. My mind aligns, feeling like a god of time. A modest mind, speaking from a heart of kind. A way to find another way to pass the time. I made my mind a stasis kind of race. Yeah, time. Running, running, got me gunning, gunning. Old school cat, got me stunning, stunning. Funny how the rest won't come in, come in. Yeah, funny how you back for loving, loving. I got one too many tricks on my sleeve. I mustn't leave. Overdose of empathy. My pops in me. More screenshots in me. The streets are free. Go ahead and take from me. Break a mirror, fight fire with fear. Kicking the highest gear. You're on the highest tier. And when you're contemplating about a nation breaking, don't erase a fight. We'll take a stay. And take the middle road. Hate to hear it. Go break your spirit. Go waste a year. So tell yourself that you go be enough. When the time is rough, it's kinda hard to hear it. So I'm holding pain. Dreams, sending you a plan for a life of schemes. I'm struggling to hold on, knowing that you're gone, gone, gone in your own mind. Yeah, running, running, got me gunning, gunning. Old school cat, got me stunning, stunning. Funny how the rest gon' come in, come in. Funny how you back for loving, loving. I got one too many tricks up my sleeve. I mustn't leave. Overdose of empathy, my pops in me. More scream shots in me. The streets are free. Feeling no more feel for me. Running, running, got me gunning, gunning. Old school cat, got me stunning, stunning. Funny how the rats gon' come in, come in. Funny how you back for loving, loving. I got one too many tricks up my sleeve. I mustn't leave. Overdose of empathy. 내 게 살짝 작다만데. 네 게 옆에가 더 넓어 내 것보다. 나 네 것도 예쁜데. 괜찮아 예뻐. 직접 장 줄이. 배고파. 여러분, 이제 친구 데려다 주고 저도 이제 집에 갈 거예요. 오늘 진짜 너무 더워가지고
가방 만든 거 생각보다 너무 예쁘게 나와가지고 마음에 들어요. 여름에 엄청 잘 들고 다닐 수 있는, 집 앞에 가까이 나갈 때 잘 들을 수 있을 것 같아요. 아, 너무 더워서 화장이 다 무너졌어. 짠. 공개씨, 이것 봐. 오, 튼튼하게 잘 만들었는데? 예쁘지? 얼마 들었어? 비밀이야. 좀 비싸. 5,000원? 어? 5,000원 줘도 안 살 것 같아, 동남아에서. 장난하나, 씨. 아, 동남아에서 5,000원 줘도 안 살 것 같다고. 장난 똥 때리나. 아니, 내가 만든 거라고! 아, 그건 알겠는데, 자기가 만든 건지 모르고 돈을 매겨서 사라고 하면은. 조용히 해, 그만! 그만! 짜증. 여러분, 샤워하고 동네로 저녁 먹으러 나왔어요. 근데 오늘 하늘 진짜 너무 예뻐요, 너무. 개예. 엄마 다시 씻어야겠다. 에이, 너무 더워. 그치, 우드? 에어컨 있는데 가자, 일로와. 에어컨 있는데 일로와. 일로와, 일로와. 왜 그런 식으로 하지? 정말 못 뱉어먹었구만, 공기네. 뭐해? 아, 고기 한번 밀게? 좋은 생각이야. 웬일로 공기네 씨가 저런 좋은 생각을 했을까나? 뭘? 뭔데 안 좋아지지? 근데 뭐야, 이거 오줌이야? 아무도 오줌이야. 여기가 위야. 어, 이거 머리. 이게 위라고? 어. 어, 좋아, 좋아. 그게 있어. 왜 이렇게 누래? 노란색이? 야, 이거 표백 한번 해야 되는 거 아니냐? 인간적으로? 아, 흰색 너무 심한데? 난 흰색까지 말랐는데 다행이다. 지금 흰색 하고 싶다. 흰색 예쁘잖아. 이거를 왜 이렇게? 또 뭐, 또 뭐, 왜 이렇게 두덜대? 왜? 네 맛도 내 맛도 아니야. 아, 똥냄새 나는데? 똥냄새 난다고. 무슨 똥냄새해 갑자기. 베란다 가봐봐. 호두 똥 샀나? 호두야, 뭐해? 아유, 쌉지? 어? 아, 똥냄새 나는데? 호두야, 너 왜 여기 왜 가 있어? 혹시 너 꼬통이야? 호두야, 잘 가려. 비슷한 라이브.